無食來啊，有人愛自家，自家乜毋敢啊，係無啦？自家大大欲食來呀，7M上來先，係苦仔啊，係7M無你个。我還有7M啦，上來。你愛生菜乜妥當來，所以無一條路切手。該用該个，𠊎無想了，該世界，無想。𠊎所以𠊎心肝了，有得過手了。麼个都無想，毋像往擺，往擺个，那個難度你也不愛想過手了。恁多人安慰𠊎，你个老婆paling了解。你个老婆paling兩年哈。師傅多多ganti你，多多pengganti你。哎呀，不要pengganti，大家話啊，𠊎想我大家話，不差少。哎喲，𠊎發開門響呢，𠊎愛門對窗來講。講話無分老人聽。該今日來上个乜好啊。拜拜个火出啊，拜拜。有火出啊？你還有火出啊？來來，講，𠊎切門響啊，出門。 你有無電話？該為啥我該等哦？ 好啊。𠊎爸變回來。咁不如𠊎轉間好好。𠊎轉間好好个，你也變凶起來。等𠊎一兩三張布燒來，慢慢又死老蛇，𠊎老太太買死了，這無洗抹茶水，這冷鬆落布。因為這老人了，會死老蛇，𠊎乜幫𠊎老太。去死老攤，政府討得个，門背个病，你下个老人啊，這三個老翁阿姐啊，到尾，佢會死老蛇，佢會有死老蛇，這佢沒有食啊。𠊎這轉去𠊎爸𠊎先買好來先。像你啊，佢盡想食飯咯，肥肥。過來𠊎講，你先去，你都無博煙啊，𠊎爸啊。你係博煙救毋到。你該歇樣無愛翻也都來。𠊎也該啊啦。𠊎也一條煙看到，也𠊎都毋會啊。𠊎爸你會曉該啊？我曉啦，𠊎識个。但𠊎買東西，𠊎都無想到轉哦。係啊。但𠊎曉，𠊎翻想到轉，但𠊎翻到轉，𠊎都咬啊。哈，就對自家人自家翻到轉，或者自家咬咯。啊，像自家倒轉，自家事情搞妥當來咯，恁樣个。你無搞妥當難，你事頭啊，你surat kawin，你無惹妥當，無cerai倒忒佢啊，該生日自家會結婚呢，佢愛搣自家咧，爺爺啊。該錢佢講自家賠咧，佢講你教𠊎啦，事頭有佢講。是啊，爺爺，該時會自家落差啊。𠊎真正愛想个乜妥當來，你也使想个。𠊎50年上瓦粒，上瓦粒个，𠊎愛食啊。像該班歐瑪歐巴、王五啊、五八个，像上粒个，同你班50年，你還沒有像你上，你不住嘛，你無上啊。Surat cerai penting係吧？因為𠊎都50年啊，你分上上來無用个啊，係無啦？無用啊，來，你上啦，像你樣啦，𠊎毋識个啊。你都無樣無跡个人啊，你上啊來，你想啊，你清楚啊。愛請你上。無啦，你上了，這都無用。Bisa Terawang先提無？𠊎曉Terawang，𠊎妹，𠊎妹。該都無樣無隻人練到啊。一人你電腦裡無樣無隻，該隻阿姐呀，佢一人啊，這個阿姐呀，人來烏雞巴拉个啊，莫講𠊎，你等，𠊎毋相信哦。該坐到上來無樣無隻啊，該都鬼啊。Jangan cerai sih, Bu. Cerai itu dosa. Sudah malam belum tidur. 啊？𠊎有睡目無睡目都biasa个。像這這，像這事情啊，樣形你無搞妥當恁樣呢。你𠊎認識个一隻人，講你事頭又無妥當無用，你講愛𠊎講。你比方講自家講愛佢啊，佢問自家，你事頭又無妥當，吂佢講你講愛𠊎講，你不應佢。講你𠊎講愛教你啊，教你也出事情，但好佢講啊。啊，該係感動到無啦？你自家教人，自家請人，請咯。該時傳來傳去，傳來傳去，打到佢都知咯。哦，你結婚，𠊎有个事頭佢講。來來啊，佢等佢出來講。佢準時來自家用啊，這意思表示散用啊，這。佢準時來你啊，這。Ya，你記得啊，記得妹你，tapi佢个otak啥，都係佢喊自家个老婆。Cewek mana mau kamu belum cerai？啊，這係話。𠊎乜先講你聽了，pasti毋愛。Mana佢曉愛？Tapi𠊎上去佢講毋愛cerai，毋愛妥當時，𠊎都交分polisi了誒。𠊎都交分polisi了，masalah gimana caranya atau𠊎去pengadilan誒。𠊎langsung去pengadilan agama ini macam mana ini。𠊎就去問佢，kalau𠊎去尋到佢，佢毋會發火樣講啊，這。佢毋會發火atau毋會買這，𠊎都交分polisi，polisi問你這轉手這，𠊎都交轉分个pengadilan agama這。Itu masalah pengadilan agama itu這。Berarti你belum duda dong, belum cerai. Oh, 𠊎 belum duda，𠊎 status masih orang punya suami。𠊎 belum duda啦。Gugat cerai sendiri aja sih, bukan bisa. 係哇？Dia lagi berandai-andai。𠊎這，𠊎就講佢聽。Tapi這𠊎講愛cerai，tapi佢無jawaban啊。佢無jawaban分𠊎這人。Tapi你這愛cerai𠊎，tapi你到尾會毋會cerai啊？啊，該surat kawin都有啊。Tapi surat kawin兩張分𠊎撿到。Surat kawin兩張分𠊎撿到咯。Tapi這𠊎tetap愛cerai啊，𠊎爸講毋好佢講，搭笑佢。我恁樣毋曉𠊎講。𠊎个事頭這𠊎都，就算𠊎問𠊎老啦。啊。𠊎講Pak Lurah，saya都mau pindah。 師傅，𠊎講話好無，師傅？ Saya mau pindah ke Asar. Kenapa Pak Sony mau pindah? Karena saya sudah berpisah, tapi belum cerai. Terus? 師傅，𠊎講話好無，師傅？ Jadi𠊎會先講好無？無想愛你驚無講話，𠊎會吂講笑誒。 哦， 等𠊎會講笑了。啊，該啥7M你講嘛，該會你yang baru jawab, itu baru benar。 好，該你講个聽啊。 你等下好無啦？ 好好好好，好，沒問題。 Jadi𠊎講个話你無站在你tolong sopan上啲啊。 OK， siap。𠊎會知你Sulawesi啊、Maluku啊，會做皇帝个，有个會知啊。𠊎講話無站，但𠊎講笑會站。𠊎 baru 講你 orang 有一隻sifat个人，恁樣哦，OK？對毋住，先， 啊，好吧，好吧。 𠊎會講笑个。 好，你來就。 啊，𠊎講，𠊎會同𠊎老啦講啦，老啦。Pak Lurah, kalau begini surat itu kalau kita belum cerai kan belum pindah, itu semua mau pindah dan sama sekalian perceraian itu bisa kah? Bisa dibantu kah? Oh bisa, tapi kamu mengurus dulu di atas sana, baru kemasukan data sini, di sana hapus baru pindah佢講。OK，𠊎這上个乜好來啊，講了。 𠊎講，Hello。這𠊎最salut你啊，所以方師傅，因為到了𠊎都會盡路工你了，𠊎最salut你啊。 你salut𠊎有無？ Ya salut你了。 Salut kan有sebab akibat, salut apa gitu loh. Tentang salut, salut, salut mai. Kan你無个意見分人聽啊。 Salut你有開，salut你有開能力啊，師傅。 啊，這隻能力，呀呀呀。 啊，有開能力个背後恁樣講个，師傅。雖然你會愛佮你老婆bokat atau gugat cerai agama atau gimana，𠊎 kurang paham soal gitu，係樣講。 哎呀，著。 啊，tapi dia𠊎 salut 你所以講呢，你有開能力dia，你愛 membuktikan karena 你 bisa untuk bekerja gitu loh. Karena di dunia ini masih banyak wanita yang masih membutuhkan kasih sayang ah. Benar ini kata kamu. 啊，做麼所以講，做麼會tolak 𠊎，karena 𠊎 ada tergantung个啊。 哦，係呐。 該𠊎講，你一下落心之時，你一下落心之時，𠊎就恁苦 melepaskan seseorang。 啊，OK，你𠊎問你幾位，所以方師傅，你樣聰明个人啊吼，往擺人講啊，葡萄，感情落骨，葡萄上路啊。你係人講啊，感情落骨啊，頂到鐳，曉般講呐。 我律忒，tapi前下kan，啊，𠊎樣想，有个真實無鐳哦，佢真有感情个哦。Sebagian, tapi sebagian kan tidak。 該係會1000出到一隻哦，該會1000隻出到一隻哦，師傅。 愛情个人還愛一隻情个人，都還恁多啊，membuktikan佢个pertahanan，佢个keluarga，那佢毋會知你有鐳無鐳啊。啊，你這新路拖到放个這暫時還恁多人愛看到个啊。你membandingkan kota, beda itu fraksinya。 哦，係，上多人係講个名，新路到放个係啊，講个係對啊，師傅。 Manusia jangan dibandingkan。 哦，第一騙你啦，第一騙你啦，你騙你啦，兩個都你啊，兩個都你啊，兩個都你啦，第一騙你啦。 𠊎做麼个需要講佢名，自家講會kan無tergantung。 愛呐，愛bukti呐。 哎喲，kalau 你 你200人當然愛bukti呐。你無等啊，好好好好好好好。無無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 無，好好好好，對毋住師傅，對毋住，你無接啊，你毋知樣啊。𠊎接到你，你會接啊。 你講話个，你愛裝人，你愛害人啊，愛講人个名个話。Buat apa？ 啊，無事，你還愛講人个名。 Apa kamu？ 啊，無事，無。 Masa你想啊，剛剛想吵？ 𠊎無想吵，無事，你還愛講人个名啊，係啥？你啊？ 你自家做人無 你講啊？𠊎係放佢真心啊。 係買啥个，paling setia di sini咯。Yang penting你做人做得好啊。 𠊎這毋係樣講，師傅，manusia itu nggak ada yang sempurna，師傅。 當然愛講愛相吵，你知道，你都不會的喂。 啊，你啊，你有salah paham啊？你有講𠊎佮你相吵啊？你有salah paham啊？ 毋係，𠊎問你啊，你喊你講rata-rata，每隻个愛鐳，1000 hanya satu, kamu ngomong begitu kan? Kamu ngomong begitu kan? 你講師傅，人生个東西啊， 你無本事去買這，tapi你無樣講買這啊，你嘛有个買這啊，𠊎跟你講。 這係个路。 Kamu jangan wanita, wanita itu adalah manusia. Walaupun佢係恁樣啊，tapi 你無樣嘛，你師 傅，𠊎會講salah，你無罵𠊎，你自己路分𠊎哦。 Justru kamu salah, kamu tidak membela. 哦，你指點路分𠊎，指點路分𠊎。 Wanita咯，tidak ada wanita juga tidak ada kita咯，itu harus kita hargai咯。你無笑你𠊎哦。 哦，係哦，係哦，係哦。 𠊎本人親手把人家提起無提啊，𠊎還要terima，𠊎跟你講，𠊎毋敢反對啊，無相干啊。 哦，係哦。到人命來心肝。 𠊎 suka 你幾擺師傅。𠊎恁 suka 你幾擺，因為做麼个呢？𠊎 7M 恁少佮人道歉个人啊，𠊎佮你 SH 師傅咧，噗噗道歉啊。Berarti真正有做師傅，對毋住師傅，對毋住，對毋住。 𠊎想，𠊎講出來，毋一定，𠊎這，𠊎想，𠊎這，𠊎放到心中个。 師傅。 Tapi 7M 你係，你佮𠊎相吵个人，那𠊎就真叫𠊎个人。Hello，聽到未啊？ 師傅，師傅，師傅， 喂， 師傅，師傅，師傅。 喂，喂。 這貨咧，佢講電子堵到暗淡个，來來來來來，你咧，佢樣樣講你啊，佢意思佢講你暗淡个電子啊。 該陣從無講呀，佢，nggak perlu jelasin lagi。 嗱，用電子堵到暗淡樣啊，師傅。 佢在仰望个坐到了話，毋需要講，毋需要讀，樣係麼个，yang penting𠊎有得 block 啊就好了。𠊎毋係佮你講啊，你senang个人來看𠊎。 哦，人係有做有做。 毋需要講恁多嘴巴啊。 OK。 𠊎這跳出在media sosial啦，這。 係，係。 𠊎佮你講啊，這。𠊎media sosial，你那對著今晡日來佮你講咧，你都寫寫改改嘛，我來寫吧。呀，你都 寫寫改改，寫寫改改个意思。 你來這，單儕吂來學好，這吂學講過人生啊。呀，當然先。 寫寫改改个意思係麼意思呢，師傅？ 呀，當然有好多讀書就緊嘛，𠊎講出來，會搞到你曉。 寫寫改改意思。 毋係該protes啊，有得。 哦，OK啦，你意思會樣啦，師傅。毋係，𠊎曉寫寫改改个意思啊吼，你來講，𠊎也等於𠊎啦吼，三叔𠊎，你用腳趾公撩到佢，𠊎還曉跳三四步啊，係樣講啊，師傅。 你做你講你去到彼度彼話，你講去講來講去， 你講晒，你認真用。 你講來講去，你定公安你無票𠊎啊，𠊎死啲啊！你講來講去， 𠊎了解到。 𠊎佮你講，你定公安你愛去好好啦，你無票𠊎啦，𠊎佮你講，𠊎這票無買得來豆腐啊，你變啊！ 𠊎知豆腐，該豆腐該定啊定啊，到到變个東西較好搞个，師傅，對毋住啊。 你就好吧，你把當𠊎印團个買袂跳走。 毋係啊，你定啊到到變个意思咧，定啊到變个會落落。 定到一滴滴都變啊，你講豆腐吧，你 老蛋啊，老蛋啊，濃縮樣啊吼，師傅。 垃圾啦，蛋啊，落豆腐啊，豆腐，你愛知啊，變啊，到到哦，還有東西啊。𠊎自己撇，哎，佢想愛撇𠊎哇，𠊎打打都好好，你莫撇變啊咧，變个時間難咧，你好好也會啊。 師傅，師傅欸，你這個相信你都係路滿大兵个咧，來，pada 𠊎orang jelas selalu上你live个人啊，係樣講。 𠊎毋係嘛，𠊎佮你講，𠊎也無聽佢兜个話，𠊎這𠊎menyakinkan𠊎自家。Tapi這𠊎先交代你啊，jadi你莫撇到𠊎，𠊎講啊，你講會可以講啊，毋好下白啊。明啦？ 哦，恁樣，恁樣，恁樣就得，歡迎，歡迎。 𠊎毋係講，哦，𠊎安心了，你哋人，講𠊎有做，講𠊎咧，𠊎nggak peduli。係。你media sosial你咯。 哦，恁樣。 𠊎 soal 𠊎講𠊎个事情，交代你點啊？你點啊？ 好，好，好，𠊎等下師傅講喂。OK，OK，OK，OK。 啊，𠊎因為係講个事情，講無頭當然係發展緊恁難吼。自家會有人識，驚怕婚姻人个東西，大家婚姻會來个話啊。人人當中自家婚姻來，比方講會有一隻人愛自家樣講啊。自家个事情，吂無頭當然也不曉講愛个。Pasti kita gantung 啦。師傅，𠊎好無呢？ 𠊎會吂講笑啊，你到尾會驚無講話，恁衰過，真真个。但𠊎會講笑來，你講，你無驚無講到。啊，你還你講啊，你講 啊。好吧，好吧，好吧。 恁衰過，恁个點你講，講啊。 師傅，你用婚姻个東西，你講婚姻个東西，你講婚姻个東西，師傅你無罵𠊎哦，師傅个意見哦。講都講吧，你做你講，無，tapi你無騙𠊎，你做你講，𠊎講過一仙都無騙人話，你講好好，就無驚電話，電話都無騙。真真哦，𠊎袂分𠊎看你啊，你有講話啊，你還係講話啊？ 你係用眼講，眼講，師傅，後面講，你講，𠊎聽你講，𠊎聽你講，𠊎聽你講。 你可以講話，tapi無騙話啊，你分明無？講話都無驚電話啊，講話都講出去吧，分明啊？ 師傅，𠊎啱講个話，較𠊎電你媽話，該你點點講𠊎騙話，好，𠊎點點，𠊎點點。 𠊎講緊係，你就承認講話，該講啊出，你不你就想來騙𠊎。你吂講話，只是先想來講，先好講甲莫講啊，莫偷笑啊，分明啊？大兵啊，這都很神奇啊！今晚啊，咁大兵講麼个東西，佢想來大兵啊，該老師1000條筋來拔手，你咪趕緊講咧，愛每條絲佢寫落去啊，tapi想等來啊，分明啊？ 哦，係啊，有影啊，有影啊，師傅，有影啊。 啊，自家講自家个事情，cerita sebagai樣般係𠊎意思間，你𠊎係無講別人，𠊎無別人哦，無騙人哦，𠊎講𠊎自家个都。自家講話無騙人，講个意思，講个路个也會都。 無師傅，師傅，自家講話無騙。 你講話騙人， 自家講話無騙人。 啦，哎，真正靠个，𠊎想想把个腳尖个放高啲啲个，男人沒去啊來。 毋會用吧，毋好吧，毋好吧。 啊，講講啊，講，𠊎聽你講無騙好啊。 你不講个打，𠊎用𠊎毋會哦，𠊎驚哦。𠊎毋會講話，𠊎驚哦。 𠊎放下來分你講，你都毋會講。啊，你還講人係，你都驚哦。Gimana啦，做人你要講你準。 你用腳尖點𠊎啊，好搞欸，𠊎就點點啊。 7M 7M，哎喲，𠊎尿。 好好好，𠊎點點你講，你講。好，𠊎點點你講，𠊎最老公你講，好，𠊎點點，啊？ 老公去做得，你行𠊎敢講。去Sulawesi做工啊，這𠊎都感謝佢兜人啊，佢兜人敢介紹分𠊎，𠊎敢無討工。Ya kan？𠊎無講，哦，𠊎甲7M討工，tidak。𠊎知道咧，untuk permintaan itu saya介紹𠊎，哦，tidak。Karena kita setia愛bantu自家，自家terima kasih lah。Kalau dia yang bantu kita, kita juga terima kasih. Bersyukur自家還有人相信啊。著無，7M？ 師傅，好人有好處，壞人有壞處，三樹牙牙還跳三指步啊，係嘛？ 三樹毋係牙，佢點啊？Kapan你按到佢牙？三樹後背就來牙？ 你用腳趾會踢佢，看佢會跳啊？ 該三樹毋係牙哇，該兜東西毒个東西，無人敢聽通佢啊，你知無？佢毒啊，認真啊！也你佢毋係有驚人啊，人咪講佢牙，該雞會走个，人咪講佢真。 哦，OK，𠊎點點啊，你啊，師傅你翻來講話。 𠊎問你，你會知三樹牙个，吂佢驚死講你聽。 師傅，你該兩儕毋係berdebat，𠊎意思𠊎聽你講話好無？ 啊，tapi你講話，有落聲个落去，講𠊎聽可以無？ OK，你講三樹牙係啊？叫班佢會牙係啊？ 啊，講出來聽。 你敢吹新路係啊？ 𠊎毋係吹新路，吹哪位？ OK，你見無電筒，你照上隻三樹都恁鬼照的嘛，係嘛？ 𠊎東西有看了啊，毋想往擺啊。 啊，你係人家一殼一殼一殼，你人出个隻錢才有上。 𠊎翻工無辦法，一殼，berarti𠊎牙，毋係三樹牙。 佢無需要煩惱。該三樹最貴錢个東西啊，師傅。 Karena三樹係毒了，無人敢搞佢了。故所以佢tidak bisa dipergunakan啊，佢毋可以食。該東西啥人敢食佢啊？佢都叫毒个東西啊，𠊎同你講。 係， 你莫講 係，若啥講三樹無食个，係啥講三樹無食个，你毋做分𠊎食啊？Tapi佢个syarat，𠊎食个皮。𠊎食个皮啊，𠊎識个筆啊。 哎喲，𠊎suka个你樣講 𠊎識个筆啊，哎，你聽哦，𠊎識个筆哦。哦，𠊎對你笑，𠊎對你笑。哦，你講麼个？你講麼个？哦，你講麼个？你講麼个？哦，你講麼个？ 人家講𠊎你哦，你問馬路官，𠊎做賊三叔，𠊎真正喊你做个事，𠊎看你識無啊？ 𠊎意思識个筆个師傅。 你反正一隻皮，一隻三叔个，你會切手落去啊？𠊎看你真正識無啊？ 師傅，𠊎識个筆啊，師傅，你有聽到無，師傅？ 𠊎佮你講，該皮係恁毒了嘛，該人家个東西毋敢行動个，無金沙啊，也就死啊。 𠊎識个筆啊，師傅，𠊎毋識个毒啊，識个皮啊，𠊎識个筆啊。 識个筆，毋識个筆哦，識手嘢啫。 啊，有的，師傅， 你別講這個啊。 𠊎對你笑哦。師傅，𠊎行手。 你問我哈，你問pertanyaan pun𠊎哦。 啊，好，𠊎分你pertanyaan。OK，呀，點你都有。 啊，兩班你會知佢啊，gitu咯。 該三叔都真不難啊，師傅。 兩班佢會啊，佢敢曉識，曉識問到哩哩該該，所以佢出到世，佢曉識啊，樣形，啊，佢都真正啊，哎，問佢啊嘛，該係咪 ？OK，你講，三叔啊，你講三叔毋會啊，你夾佢電筒啊，你去照你屋面前，凊彩有三隻。 三叔啊，萬一聽啊，你教阮兩班講到三叔，袂𠊎講，三叔無路跳三步，我係恁樣講到明明錯，三叔明明一路來佢無路，該佢都跳毋遠个東西，paling佢跳三步，一步兩步，佢毋像雞啊，雞了麼个東西會惹佢啊，雞又會惹佢， 啊，應該講會錯無呢？ 啊？ 啊，𠊎講會錯無呢？ 𠊎毋知哦，分你講三叔啊，tapi三叔毋識講過話哦，分你講啊咧，𠊎都毋知哦。 三叔明明毋識講過話，tapi佢係問啊，你知係無？ 三叔你講啊，tapi佢毋識講過話啊。Tapi咧三叔咧毋識處過人啊，你兩班會講佢啊，你知。 三叔有分會處人啊，該動物个東西佢有分會處人，自家人處佢都有啊。 三叔啊，這佢真正有神个東西，𠊎佮你講。 啊，係咪先？你講。 我講，你知係咪無殺三叔啊？你知後背有個老公做，有一隻殺三叔。過來菜啊，該食，用該三子哈，該隻殺三叔啊，這。𠊎佮你講，那殺三叔真正有神个東西啊。 該你喊𠊎，該你等𠊎轉正𠊎你哦，師傅。 啊？佢土地伯公啊，𠊎佮你講啊，對啊。 師傅，該你 最神个東西派到啊，佢最神个東西派到啊，世界个，全世界个動物个，毋敢停動佢啊，佢甲歸个最神个人啊，無滅人啊，最有分人不知啊，𠊎佮你講，你還敢講三叔啊？你啱面頭前个你頂啊巴掌嘛，𠊎騙你啊，你少搞啊！ 好，師傅，𠊎會應你，你莫等𠊎啊，好嗎？好嗎？ 你坐開門。 好嗎？好好好好，對應就受你黃師傅，你應該會你嗎？ 啊，這，該土地伯公啊，殺三叔 這，你應該好應你無啊？ 佢殺三叔甲歸這可以去玉皇上帝个錯啊！你這，故所以， 你應該好應你無？ 這樣有能，這含隻錢个這，該佢真正神人啊！你錢來錢來，莫亂講，我以為電話啊。無，𠊎老實講你聽，哦，你按哦，啊，按哦。 你應該好應你無啦，師傅？ 可以，可以。你自家打殺三叔个人啊，來得得得樣啊，分你講啊，東西你會掉，哎，聽到分啊。 你應該好應你無啦，師傅？ 按哦，按哦，按哦。 OK，OK，OK。你莫等𠊎哦。 Kalau你試著講，會驚人等，你都莫講。Kalau你試著，會講出來，你都莫驚人等。 哎喲，係人恁濟哦。師傅。 講哦，講哦。 毋係因為到咧，自家咧本事啦，教人啊，師傅。𠊎知本Selakau人，tapi Selakau人一行對就𠊎無講Selakau人。 意思係有殺三數咧，𠊎見佢比啊，師傅，阿會知啦，樣啊。 開山之下个公司山个啊，免轉轉。 𠊎意思咧，師傅係有殺三數，𠊎見佢比啊，所以會知啦，樣啊。 个線啊，个線啊，老殺三數啊。 所以山之下，山裡浪，啊，到尾吹沙丘， 啊，過來啦，過來啦，公道啊，該有隻殺三數廟，有隻殺三數廟呀，呀。啊，𠊎看你有一多把握，啊，你轉去見佢比啊。你恁大膽。你恁𠊎哦。山之下有隻殺三數，嗱，公道有隻殺三數，𠊎可以帶你去。啊，該啲你啊，該坐得咁悶，人看毋到啊。你心中實悶个東西，敢無出現个啊？該殺三數咧，燒焦出界个，真重要个，該係毋係殺界啦，殺三數啦，殺界到咩个殺三數？殺三數真重要个啊。該係有線哇，佢甲鬼咧， 佢比哦，佢見佢，佢見佢比哦，我哪知喎？ 你莫甲𠊎講啊，不要講，該無要得，你還想無呀？ 無無無無無，師傅，你莫用人話，師傅，你認真用話，𠊎講啥啦，不你愛指點路分𠊎咯。 啊，你 𠊎講啥啦，不你指點路分𠊎咯。 你講啊，不要下手啊，𠊎同你講。 該佢兜博你點个啊，師傅？ 你用佢兜博𠊎點，你還你講𠊎敢無个，𠊎毋知。 Jadi mana? Jadi ya udahlah, kalau mau mai不要講，𠊎 udah selesai。 你不要講，師傅，你不要講。 𠊎啲啊。Tapi你啊，你又講𠊎頭先吼，講到1000下呢，一隻人毋會看鐳哦。𠊎問你，你做咩會恁樣講？賣認真。你係講一條路。 呀，因為當𠊎，因為當𠊎恁路公義，師傅。 你講到這樣个啊，講到這毋止人个生這1000隻下呢，一隻毋會鐳个，該都係無看鐳樣啊。到尾你會哪樣dibandingkan semua gitu loh。 也毋係講bandingkan semua, itu cuman pepatah mengatakannya，師傅。 自家這可以講一部分sebagian啊，自家還無講。1000下呢一啊，berarti你分你bandingkan到這0.8%啊。 啊。 該係講到恁無个了啊，講到啊，講到恁nggak masuk akal gitu loh。 OK，OK，OK，你係講到無，𠊎7M路下地址，你去，SR師傅去了解，𠊎去曉幫人解釋分𠊎聽。 啊？你講一隻毋止人了，1000 hanya satu yang毋會鐳，itu mungkin會𠊎人kan begitu。 啊，著。 Kan begitu，係講𠊎个想法。Tapi係講𠊎算到啊，𠊎這儕人啊，對啊，雖然佢老公恁苦，做了樣个kampung事，tapi佢老婆在𠊎坐到看到恁多為下去啊。佢毋係講masalah，佢masalah佢為个生活atau佢keluarga，tidak ada sama sekali pikir kayak gitu啊。𠊎同你講，你這毋好看到該近近个恁樣啊，tapi你目珠這tolong望遠一點點看啊。 OK，你愛問你，你用喊𠊎望遠一點看，你愛上到大棟大棟頂啊，𠊎望下看到你手裡吼，恁細無啦？ 哦，你jawaban恁樣，你這還愛翻在學？ 啊，無事啊，翻學你試講个。 你這想到愛仰講就仰講，𠊎別人𠊎又過強講啊，𠊎當當講你歇到个啊。一條講，二條講，三條講，11條講，拖到本肚那大講，又話你條講，𠊎當當講啊。Tapi𠊎講我，你會毋會講我無啊？ 師傅，你講个一樣，自家常常講啊，自家窮kampung，毋係常講我不講啦。啊，你無問𠊎啊，你無問𠊎啊，𠊎會堵你無問𠊎啊。 啊，memang係自家強調講，自家係當講，tapi你講我知會無？ 啊，講有講無咧，講來講去，所以講師傅，你過多講，你講个聽，曉分人講，這樣哦。 Makanya自家毋好愛dibandingkan 1000 hanya satu sebagian. Atau 75 persen啦，還有25 persen。Itu，毋好講1000 hanya satu，你把到千空一啦。 Omo sih 1000 berapa? Kalau menurut你， menurut你。 哦，師傅，你無等个，好好个哈，師傅，所以自家分發獎。 Ya udah, selesai. 哦，𠊎睡目咧，𠊎睡目咧，師傅咧。 Ya. 師傅，師傅，你𠊎係恁緊張，你剛剛有ucapin good night，好嗎？ 哦，good night，good night，hello。 Good night， 7M。 Good night， 7M。 哦，good night，師傅，所以你好，這樣。 OK，OK，好哈。 哦，拜拜。好好好，你等𠊎好，你等𠊎好，𠊎有7點半咯。 啊，hello，lady，係咪lady啊？係咪名啦？Hello，講話个，小無講話啊？Hello。你好啥？Hello。上來都無講話，講到毋知麼个話，ya udah istirahat aja ya, jangan ganggu。上來有講話啊？毋係講喊你做啥按緊講話，也都講毋到啊。嘿，煩啊！ 師傅，你叫紅毛師傅？ 哦，無事情。 轉來啊，你啊，師傅。 Jadi你上來有買尾時个，剛剛講過來。 無，無，恁久無看到你啊，師傅。今日看到你轉來，佮你講幾句話，毋好係無，師傅？ 可以，jadi你探索，剛剛買探索，恁樣啊？可以探索，可以探索，jadi探索嘛。 咩？哎呀，𠊎跟你个天，𠊎跟，毋係哦，你跟頭先有講起間，話知有見到有分音係無，師傅？看你恁開心。 仰般分音？ 哎呀，maksudnya你，𠊎意思你見到有新个係無，看你恁歡喜啊，恁bahagia。 𠊎知啊，一路來𠊎都bahagia人，𠊎無有再生个人。𠊎hari-hari都bahagia，yang penting褲袋有袋來，有食飯，無發病，𠊎就udah bahagia了啊。毋會講到，哦，有錢，心肝肚有隻感情，enggak，biasa。 哦，恁樣係啊。𠊎看見不然你了，sama kemarin-kemarin恁beda樣啊，師傅。 Kenapa？ 看你今晡暗了，你恁歡喜，lebih bahagia dari sebelumnya了。 𠊎第一，𠊎多朋友家，第二，該兜儕又來佮𠊎坐尞，第三，𠊎在家房肚伙合，第四，無病無痛，kenapa tidak bahagia？Ngapain sedih？ Iya, makanya𠊎上來𠊎係看你恁歡喜哦，師傅，juga恁久無上𠊎若live哦。 哦，恁樣。 係吧？𠊎每日，𠊎傍擺點點看你啊，師傅。 哦。Jadi，係麼个sebab今下你知道，看𠊎live看到知道恁歡喜，連目毋會睡个都，你jawaban𠊎。 師傅，dari傍擺到今你live Facebook啊，到今𠊎看你live看今下，師傅。𠊎無麼alasan，師傅，cuman佮你friend啊，師傅。恁樣看你live啊，師傅。係哦，自家kan。 你恁有心來看𠊎，今晡日上來佮𠊎講話。OK，自家做一隻好朋友kan無恁該吼。交個朋友無恁該kan。啊，最重要自家講个頭話，自家愛小心，莫激到人就好啊。 無，𠊎無激你師傅，𠊎專門每日看你恁歡喜樣个啦。 你激𠊎，𠊎意思𠊎講你聽，最重要自家講話都lebih hati-hati daripada menyakitkan orang gitu loh，你paham𠊎講apa？ 著，著，著，有講師傅，有講。切，𠊎，朋友無恁該啊，你分無？得識朋友一句話，你曉甲𠊎相處來處了呢，berarti有一隻个緣分啊。 係話，師傅。即𠊎看你恁會交朋友嘛，今日𠊎就上來哦，係無啦？恁久𠊎無聽你交朋友个話，係無啦？ 哦，啊，你上來甲𠊎講个喂，啊，你下了啊，有別隻上來甲𠊎講，因為𠊎 好，好，師傅，好，好，保你bahagia selalu了，師傅了。 OK，感謝你，哦。 好啊。 啊，請佢都上來講。Hello？Hello？你上來係無講話，也係咪？Hello？好的，哎呀。Hello？天啊，就上來係咪？無講話咪？阿來咪？Hello？Hello？係啊，等等你有阿來啊，恁多阿來哩。你係毋係啊？上來無講話啊？入不來上啊，OK啊，上來。 有。 有講話，有講話嘛？ 有，有啊。 有講話嘛？ 有你。 有講話。 食啊，食。 啊？ 尿水，你沒有？牙水啊，牙水啊。 沒水，沒水，沒水。 牙水啊。 你到底會噗噗上牙水？我的，你上啊，你又上个牙水，我看，你會恁記得噗噗講个牙水樣啊？啊？哎，hello。 好無？你恁記得無？ 𠊎打到我寒啊。毋係你到咪會恁樣食牙水，樣咪人哋你講話聽恁好食个咩？ 你腳心啊，腳心啊。 毋好腳心，你來世上來腳心，你死呀呀。 嘿，愛死是無人怪啊。 哦，你來世上，你來腳心，人家都來煩你，你來腳心。有無呢？ 食腳心个，食到牙水，會歡喜。 自家都來到世上啊，你恁久恁久，你自家放開心來啊，你也都來腳心食牙水。哼，𠊎都有了解你哦，根本也。 你問7M係，每日食牙水無7M啊？ 該你都頭愛食，該樣有講，因為也个在哈。啊，啊，到買衣櫃，到買東西來，腳心來食牙水啊，untuk apa gitu咯？係無呢？ 市場的牙水毋會相干，毋會相干。 哦，有的，啊，你試試沒食開的話，jadi你上個月買愛買講哎？ 沒有，他你去馬六甲做事啊，Sulawesi啊。 係話，kalau udah聽你了，有無分介紹，有無家人了，什麼有个知了，OK？ 係啊。 因為 這邊有找找你是無？ 𠊎就轉來，usahakan有生意𠊎咪分人家找到啊，分人家laporan啊。 哦。 無變啊，自家做到好人甘願啊，買到生意來啊，自家咪無用。係無啦？ 7M啊，我等啊，等你啊，7M。𠊎就恁甘啊，𠊎識師傅講，擺佢打通門，我想，還有个單隻目鏡樣看个都看佢哦，到這下。 該一多年了，你曉拍有拍到嗎？ 啊？ 哎，7M11點啊，7M還想講哦，𠊎tutup了無？無啦，無，OK。Besok lan lanjut usahakan ya，OK啊。𠊎所長，𠊎恁多生事𠊎愛做啊。𠊎今晡日到這位置，你兜儕有心來看。Tapi你兜儕上來同𠊎講話，可以。Sebelum吂講先想好好來呀。你莫像𠊎說你講，𠊎講啊，𠊎毋使用了，半想了，𠊎有得正辦了啊。差。你有啥吂想到，莫亂講啊呀。最重要傷人个咯。你這在你千里眼，你得恁多人聽。你自家講話，自家莫愛別人，自家講話也莫得傷幾多人。OK？Selamat malam。時間到了，𠊎也毋會講恁久。自家做麼个生事啊，自家有時間，莫講咧，無時間。食飯愛有時間，睡目愛有時間。自家這毋好一隻人啊，這所有在世上這無時間啊，同風同，差毋多咩？同工費入入个時間你浪費个啦，大家平來同無意思。差，一百。 有影。 又分你睡目睡，又分你休息休息，又分你食飯，你放下食飯，又分你去尞，你放下尞，無又分你休息，你無休息，你生活平來同恁苦啊。Jadi又分你飽，你無，selamat malam。𠊎也毋會浪費你兜儕時間，小唐你兜儕會做事無？呀，大家也有時間，OK？𠊎也休息。OK，jadi你愛同佢兜儕講麼个咩？講麼个？ 毋使講麼个，感謝多多吼。 哦，這樣个啦，OK，你愛睡目先到啦。